ต้อนรับศิลปินท่านต่อไปแล้วกันนะครับผม เสียงปรบมือต้อนรับ ดาวรุ่งเมืองสุรินทร์ สวัสดีค่ะ អូ ជាតែមានលុបណោះ បានលុបបានត្រជាក់ទៅបន្តិចទៅ។ លើកដៃប្រណម្យ បង្គំម្ដាយយាយ គុណក៏ដូចយាយលាកទឹកនោះ ស្លាប់ហើយដេញនាងលើក មើលផង មើលផង ម្ដាយអើយ បង្គំលើគុណគ្រូ ដែលបានឲ្យความรู้ គ្រូអើយ មកជួយខ្ញុំផង ដែលបានឲ្យความรู้ គ្រូអើយ មកជួយខ្ញុំផង គ្រូមកជួយខាងមុខ គុណគ្រូអើយ មកជួយលើខាងក្នុង គ្រូមកជួយខាងមុខ គុណគ្រូអើយ មកជួយលើខាងក្នុង គ្រូមកជួយកូនផង រហូតដល់គ្រូប្រុសគ្រូស្រី មកជួយកូនផង រហូតដល់គ្រូប្រុសគ្រូស្រី ឆេ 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 អូហើយនៅមែននេះហើយ ดาวรุ่งเมืองสุรินทร์ ศิลปินชื่อดังครับ នេះ ดังខ្លាំងណោះ ផឹកស៊ីរឿងយ៉ាងណាក៏មើលផងเด้อ ថ្ងៃក្តៅ អូគេខាងឡែកនោះគេក៏ទឿតយួរ ទឿតយួរ ហើយយើងក៏នេះក៏ស្រែកយួរ ស្រែកយួរ ចា មានអុយបង สวัสดีค่ะ អូយ ណាមិញបែកក្បាលហើយដេញឪ យើងថាហើយក៏មិនសភឹកស្រាស អាភឹកស្រាសក៏ដល់ក៏មិនខឹងថែមមឌូលឲ្យអ្នកស្រុកគេមើលទៀត ម៉ែវ៉យ ចា អរគុណច្រើនច្រើន អានេះមកដុំ មកដុំ មកដុំ អានាងមកយកកូន ឪគិតអោយហើយក៏មិនខាត់សទ្ធាមកយកកូន មកដុំក៏តាស្តាង ពងយើងកេបអមរំរីតចេះហើយតាពីមកដុំចិនដល់មកពឿន ចា អរគុណច្រើនច្រើនអើចា អូ នាងបានពីរដុំ យកទៅកូនប៉ុណ្ណាក៏យកទៅ น้ำใจ น้ำใจนะคะ អូ ខាងនោះតេតេซ้ายតេขวาនោះមើល លេងតន្ត្រីយ៉ាងណាឲ្យគេដាល់គ្នា ក៏នោះហើយបានថា ចា ក៏សុំទោសសុំអភ័យណោះ ช่วงนี้อากาศតែក៏ក្តៅតែក៏ត្រជាក់ម៉ែអើយ។ ដេចគេសលេង ដេចគេរមើះរមើះក។ ចា៎ចូលនេះមកស្ដាប់กันត្រឹមតចា៎។ អានេះរងក៏រង អានេះទឿតក៏ទឿត អាឈឺក៏ឈឺ។ ហេ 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 ចា៎ សងសែងរុងរឿងចៃក៏មកដល់ហើយ លំមួនជួនហ្វាន់ក៏ដល់ហើយ ក្រញុងក៏មកទៀត។ តណបងណបងឯង តណបងណ តណបងណបងឯង តណបងណ ស្រឡាញ់បងហាខព្រេងស្នាមអណ្ដាល។ ដៃ ផ្ទះដៃ។ អូ ឯលើវេធីក៏មិនថាស្រួលទេមែ។